各位聽眾，歡迎有人倒轉來聽檳城福建的節目。這个禮拜我人閣再倒轉來講幾个故事，特別個特別，莫講幾个故事，毋通意思。哎，幾節特別倒轉來收聽。這个禮拜咧，我來特別嘉賓是老焦 producer 豆家，歡迎。得，我是豆家。豆家故事。喲，就做一模一一模一的大聲呀！我都聽過知道啊。啊！你講好聽個賣 sound effect 啊！這个，我都買有冇會？我都買有冇鬼聲？等我看下我有咧 sound effect 有多啊！等我想下，多。我好了咯！我有多的聲，頂到有的哦，頂到有多的聲。Squeaky 多無呀？啊，我做好咯。人了。了，閣有啊老焦奧迪都我咧。真啊！閣有老焦普吉澎帕我咧。伊伊伊每看嘛早晚啊，咱咱變得好見咧，幾個是講無煞，伊每落去啊。啊，閣有你哆來咪歡迎老焦。了，閣有啊老焦查某婆歡迎。大家好，開門。開門啊，我知。了閣有啊啊，nasi lemak 老焦啦，就叫 nasi lemak 歡迎。 Hello。閣有老焦大粒頭歡迎。啊，這無聲去啊，大粒頭個在。大粒頭個就無聲喎。了，閣有未必走去啊，閣有老焦英國中歡迎。哦，Hello。會白未？啊，會白個。白啦，白啦。你 Google 反正按怎幫你做 discovery。哦，OK。 Then 啊，閣有主要無講哦，啊，新椒兩三箱。兩三箱啊！我予你機會，予你機會啊，改你名。你有想過你愛？你愛正經的名，還是無正經的名？無正經名啦，of course。這是邊個？這是邊个學嘅？毋是 RTM 嗎？哦，按呢啦，你叫我拎大藥啊？哈？拎大大。拎大藥。欸。拎大藥。拎大藥。拎大個藥。個大個藥。拎拎大藥啊！拎大藥啊！你拎大藥，欸，講話是？講啊。大啊，大呀，大粒等啊！欸，那叫悠悠拎大藥，拎大藥啊！我欲我名會使袂，我欲叫藍拍大粿藥。 LPTK 啊！啊，LPTK 啊！欸啊，拎大藥啊！你你對你就講你你畫面然後隔了人啊，你啊，佢若看人目睭金去。哦，拎大拎大藥。就請唔得困啊，就請嘢。拎拎大藥啊，你到到咯，怎麼你講到到啊？我是檳城的，我是檳城人，然後我搬來 KL。當然讀 BJ 啊？啊，大家讀 BJ。嗯嗯，你都讀讀 BJ 讀到久啊？你讀離開檳城多久啊？我2013搬來咯。哦，所以無愈呢啦，你做工是讀冊？嗯，啊，做工。做工。嗯。你你按怎聽到檳城福建的哈？來，我 interview 講咩？我豆家介紹呀。哎，我介紹。阿龍咧。哦，對對對對，阿龍對對對對對，我未記得我都講呀。誒，但係阿龍嘅 message 我冇看到，等陣。啊啊，阿龍 message 我到底 WhatsApp，我看佢講未？阿龍講，誒，在那 outside the what the last 2 day bought my second iPhone because it's 哦啊。哦，I still have time because tomorrow need to become MCU。誒，唔是，等我一句好我下 message 裝。誒，阿 John，歡喜愛接特別滿了，哦，怎記記 call 你 Skype Skype 嚇。有個一個 Pauline，伊講淡淡 join join 未到咧。是啊，Pauline 啊，Pauline 叫去，Pauline 去，即 Skype 啊。 Skype 啊，我你叫去 Skype 嚇。 OK。 Skype，然後 message 我時啦，我是話開人哋特啲特啲 Skype。Update is available for your Skype，佢冇應。啊，OK，來，哦，這禮拜咧嗬。 Testing testing one two three。哎呀，啊，你看，可比較細聲啊？可咪較細聲？嚇，你聲較細聲，無啥大馬咧大聲。誒，OK 嘛，loud and clear 嘛？較細聲。 I wouldn't call it loud, but I would say clear. Loud and clear. Okay. Volume control 是無啊？Central volume control 啊，特別問咧，你別 auto 伊 gain 的嘛？你就正呀，嚇別話。 Today 是 Belgium 加 England 的球呀。馬仔。無咧，我剛剛聽到。哦，對對對，馬仔是 Croatia 加 France。啊！Oh my god！我會曉，你看啊。我 no wonder 我頭先入來我 room 後，我聽到真濟人都無靠邊講歌。哦。 Because 我 room 無口是係個 CC community 樣學 free streaming 可以看嘛，我聽到紅緊歌，你大聲一句。最最在意 score 英國輸是無？英國啊，聽講是啦，大家看先下。看看 Google 寫咩就。 Hello。誒喂，我 sign 走去咧回去，我 YouTube subscriber number 來，咱若是講有 subscribe 你攏訂咧。睇 Belgium one, England zero。啊，暫時，把你拍落久啊？暫時，唔知哦，Live 83 係咩意思？我唔知係咪講咩意思。 Another 10 minutes。 3 minutes 啫。 Another 10 minutes 啊。啊哈，啊哈，係咩意思啊？咧？都未了了咯。係啊，你唔知啥物96 minute 啊？我未記得就是九十。係啊，這個英國伊人搞輸了啦，伊人插啦。 At least 美國人基本冇太接啊，美國。嗯，OK，我別講咩？哦，你咱講幾個數，就樣會講幾個數，先知。攞啥聲？先講。我唔是有大粒鈴，啊咩叫咩？有有你鈴啷啷，叮叮當叮當，鈴鈴鈴鈴夠鈴鈴大搖，鈴大搖，鈴大搖，鈴大搖嚟，鈴大搖。啊，講真嘅我，我無咪上電無幾個啦。哦，你個應該點上嘅嚇？啊，按照嗬，喺發展定啊嚇，我係這個是。我唔是我因講得啲啦，是我爸啦。以前都知講我哋布拉迪哥是困佛啊。啊，對對，วัดชัยมังคลาราม。出邊是困佛啦。啊，對。上佛啊，你啊，你困佛啦，伊後尾唔是係骨灰嘅了。啊，對對對。啊，然後你是我爸去那邊我搞我個人個老去咯。啊。啊，只係只大家大家去行咧。啊去那邊啊，我爸個是食紅狗的，伊無辦當物件的。啊。啊，然後伊個是講啊，我朋友都講我。我講咩？啊，我唔知講咩啊，你啲伊講講到啥物物件得罪咗彼邊啦嗬，然後記住我看啊，哎呀死！啊，伊是無個理啦，伊是講我少少是講，彼個物件衝著伊啊看病咯，看病啊幾若禮拜按呢，看到陣無好物件了了，我嘛個奇怪哦，嘛講啊，我看你講袂好的。了你知知啦，邊咧暗啲個了，第出名去面紅公啊，面個了的嘛。我啊，彼個時個是我弟母都在我嘛是面紅公。了紅公講啊，啊，你翁啊，到彼邊啊，得罪著彼邊的魂啊，是物啊，彼邊的勢力啦。伊伊講你，伊按怎會知你去彼邊的？伊問你啊？翁講嘛，係咪本知？哦，伊翁講家己知講你去。哦。啊，去問翁講是翁講講啊，我翁破病啊，係咪係咪按呢咯？然後伊就講我你彼邊，最好是你去彼邊，我等於拜拜彼邊的時，然後共伊講共伊講 sorry 一聲，了。哦。啊，了解，了後仔我個台灣嘛去彼邊咯，去拜拜啊，後仔我包好我，所以我毋知這是 coincidence 還是啥物啊。呀，咩聲來？呀，咩聲來？彼個吉利奧的聲。囡仔的聲。哈。雙房啊，你聲是？按呢了咯。哦。了你你爸，你你你爸老人講是講啥物物件？我毋知，我無開得嘅。哦。開始成快快幾年啊，十十應該十幾年啊。哦。應該十年左右，我定得啊，未記啦。嗯。嗯，喂。啊，這啥物聲咧？我就按呢咯。普吉胖跑彼邊的聲。有咩？啊啊！那聲啥物來？我囡仔講的聲啊，特別成個 reverse 呢聲。普吉幫拍位毋是你的啊？無啊。喲，咱放來聽下，把這個 episode 出來時，咱放來聽下。OK，了了 OK，so then 你了你當今當今有相信了，還是淡薄淡薄懷疑懷疑呢？邊水吧？你你問我啊？我當今是無啊，所發我捌拄著啦，我毋知啦，但係是。彼個是我較相信啊，無有這spirit 物件。哦，你爸破病時是按怎著？伊做咩咪頭殼疼是咩是？毋袂記哦。伊是人無是發燒咩？我無咩會，我無咩記啊！我這正袂記伊是感覺係人無好事啊，我毋知啥物。特別你知講，伊就去問人講啦。啊！我知我我知我媽去問人講，了後咧在伊遐邊拜拜，了點樣啊？了後咧 OK 哦。姐妹弟弟開弟弟頭。柏林，這這，但係你是啊，係來不都馬用來？因為每人講人講叮當嘅時候，不都馬音嘛，叮當我講我講嗰時我講唔對，特別我叫不都馬用嘅。人家了叫不都馬音嘛？不都馬用。啊，我叫不都馬用嘅喎。對啊，我嘛叫馬用。嚇，我叫不都馬用嘅喎。豆家 office 有哦。你邊咧學緊我啊？豆家 office 有，有鬼有嚇。豆家有啊，豆家 office 敢有豆家鬼爾咯。豆家鬼啊！豆卜豆卜的鬼是。我聽講我老有咧，頂日一查某看有有有故事，特別。直直講。啊！我聽我佢哋講一個查某有故事，特別我未好問伊呢，伊走去啊，伊知了。特別你知影，咱咱個條咱個 office 個個樓啦，個個 building 啦，有人捌走去走去樓知影無？有有，我知我知。物件跳樓啊！跳樓啊！佢哋查某是哦。嗯，是是。嗯。伊是我聽講是講，伊是伊伊毋知是伊 family member 過身吼。然後伊真正 sad 呢，早起早起早早七八點跳落來咯。哦喲。嗯。那不都馬用？你講是不都馬用？哦，我我應該是較細個，我頂到到檳城無數，我來到新加坡淡淡食著物件。呀，頂到到底到底你咪到意思是無食？檳城咪得意思講無數的一頭呢往按呢做。特別哦，我到咪得意思是哦，我是去 join 彼個我的 friend 養一個 group 的嘛。Before 我入的時咧，有一個哥佮養一個 team 的，這個哥哦是新加坡人來啦。我毋捌拄過伊啦，特別人甲我甲我講吼，伊這個哥有淡薄怪怪的。So after 伊走的時，by right 我是特別 take over 伊 room 的就我睏伊房間的嘛。我人開門啊，按怎開哦，本開袂著喲。啊，then after that 我。伊無說無無用機按怎開袂著了，有一個 Iranian 的 friend 落一頭成櫳門哦，共伊開掉伊落入去。我人這個時我看著物件真正奇離的是哦，伊的塗跤邊 every corner 四角形啊，有彼个真正奇怪的網啊，成水網，閣毋是水網啊，死了死網喺形角彼邊邊仔角頭彼邊。了，because every room 內面有阮有啊 attached bathroom 的嘛。伊个 bathroom 我共你講哦，我是頭一擺看著按呢一個 spider web 的，一開房間爾吼，彼个 bathroom 規个 bathroom 共了 spider，我共你講我講個了，規個 Oh my god！真正伊伊無佇落久，伊無佇落久，伊無蹛。 I think about one month 啊，可能。哦，一個月呢濟啊！啊，但是我感覺真正奇怪，and then 伊 room 內邊有一個真正奇怪的味，毋是臭臭的啊，芳芳，特別像個彼个，你知影味的伊真屬個煙彼個啊，彼个甘煙啊？無伊比甘煙較較芳的，較貴的，樣真屬煙彼個煙彼个毋知咩？哦，啊，彼个 friends 啊，叫咩啊？差毋多彼个味，我毋知叫咩，有彼个味的真個你的，你我感覺真正奇怪的。我這個時候，按怎這房間特別冷嘅。了無變咯，then because 我用愛個 room 嘛，了我 L L 無變咯，特別 clean up 個 room，開窗啊，個了開始透入來啊。But after 我 clean up 了，我共我另另外一個 housemate 講，Can I don't take this room? I don't feel good。你伊本 OK 共我啊換 room 換得好誒。我嘛。because 伊是解嘛，伊是咧 Iranian 樣無感覺的，樣 feel 袂著，我人 Asia 較較 sensitive 啊。你 imagine 佢 between one month 內邊嗬，問到有可能伊 spider web 會 web 甲規个 bathroom 咧，and then 伊 bathroom 嗬，無想著較早的是，because 伊个 bathroom 嗬，OK，let's say 你講成一個真正 empty 的位啊，嘛真拉拉散散有塗粉的咯，了有 spider web 可能哦，伊毋是只，伊个 bathroom 內面真正清氣，特別 full of spider webs 佮 spiders。哦，你 spider web 閣有佇拄過，你看著伊佇有，閣佇拄。閣佇拄，because 我肯開門嘛，咧我看哇，按怎呢有 spider 行過，我嘛嚇著講嘛，你去看規咧 every corner，佮了本是連伊个啊 basin 啊，佮了啊 basin mixer 啊，佮了本是。佮了冚佮了毛毛。啊，冚佮了毛毛，是毋是真奇怪？and then 我人有聽著講，that time 時這 lady 淡淡風險吼，真正屬共共彼个 Arabian 出去。啊，but then 你看真奇怪嘛，我人毋是共人真 close，按怎淡淡有人彼个 Arab 的 uncle 來載伊出去啊？啥物意思？你是講伊是 maybe 是靠？我人懷疑啦，毋知是毋是人落 spell 啊？啊，but 咧我就講哇，thank God 啊，我講 thank God，我來的時伊 already 無佇啊，毋知等者著著我人哦。我是問問你講伊个房間的彼个水房的四个講的水房的啦，死去的死了的，死了的，但是我驚，你有彼个啊款芳芳的味的。了伊个水房個咧是干焦到底四個講呢，毋是到底是啊，干焦干焦四個講呢，喲 shit 了喲，我叫無幾層了。了你知毋知伊門彼邊遐，你開門的時，伊有房來講 everywhere 嘛，對，伊毋是講幹嘛，伊毋是伊干焦 only 到四个角頭爾。你意思係角頭？門彼邊清，門彼邊啊，清去清去，center of the room 本清去清去的無物件。伊就這隻，到底伊會講呢？我真濟咧，我成個一堆紅遐呢感覺咯。我我這期我看到時我頭毛管長哦。嗯，伊個恐怖。啊。伊個水房到底講呢有有 spider web 無？無，spider web 真奇怪，干焦佇 bathroom 爾。 Oh my god！但是我人看到時，我感覺到哇，按怎呢？按呢奇怪。你哦，你你你 check 個後邊你 area 你大會有 what kind of spider is species？無無，我人蹛彼邊遐，if 有 spider 來講，我人規間厝特別有 spider 的嗎？按呢這阮 three story 嘛？敢若伊房間爾咧，我人的房間了無。 The other thing is 你的壁都是蝦米壁？Bricks 啊？ Bricks 咯。啊，bricks。 Bricks 啦，用 Middle East 嗰是用彼个 normal conventional building style 咯，彼个 red bricks 啊，來起咯。 Red bricks 啊，上個來 Malaysia 的啦。啊，對對對，是講甲咁本是 modern 的啦，但伊本是用彼个 traditional way of brick 上起的啦。啊，特別 I mean if 如果有 insect 嗬， other place of the house or what I understand 啦，because if 有 spiders 嘛，but this one is like targeting 到伊房間啊，你別感覺真奇怪咩？伊有幾伊伊到第幾樓？伊個 room 伊到第幾樓？伊個 room 伊個房間伊個壁有空哦，anything 哦，伊無無無 window 有空無？無無無，樣下我甲你講，樣 Middle East 邊嘅真正樣起嘅物件吼，我看了本真正，伊個 toilet 有彼个 ventilation 彼个 fan。room 是無嘅，because 樣愛冚咗白白有 aircon，等樣驚彼个線飛入來嘛，所以無空無半項嘅。所以我感覺我看到是計計驚啦，看到哇，what's going on 啊？可能。你朋友帶入去過後有啥物事無？無事咧，伊無事咧。嗯，伊無事，but then 伊是解啦，then 伊逐逐兜開條窗仔困困的，伊就無管的，要穿衫困。我唔知哦。你無穿衫困。 Maybe 我唔知。啥物是無穿衫困？有較咩關係咧？無穿衫。神，伊個神燈神燈神燈。我嚇死啊佢！神燈神燈。啊，這普通話我唔明你話，你是唔是做 nurse？嚇？你是唔是？我寫咩？唔是，我唔是做 nurse，我唔是做 nurse。 OK。 Enjoy。我我我那個濟人最近就我去，原來伊是按呢樣做 nurse 啊！對對對對，我拄著。我哦是咩？啊，Malaysia 大學邊間了是 nurse 對。哦。是啊，我大學邊。啊，這邊 nurse 我2年嘅時間了，本大學邊做 nurse 對。這邊伊較濟兩啥物啊？樣有啥物 contract with 樣 hospital 了咯，就後尾就走回去彼邊啊。 Because 像彼邊 pay good 咧，我聽好像 benefit not bad。樣樣彼邊 medication 啊，我彼邊真正 low cost 嘅，standard of living 彼邊真 low cost。個個趁行就好，唔驚著。了彼邊個有的就是 Petronas 個 Shell 咯，真濟咯。伊就是佇邊做 nurse，唔是來講就是 Petronas 個 Shell，咁樣做工佇邊真濟。嗯。嗯，愛啦，彼邊個了啊，可能。我個 key 一人啊，thank you subscriber。不去幫拍我聽袂著啊。你講啊，你個講個時候我聽袂著，你講咩？我講佇啊，頭先講佇佗落？Middle East。 Middle East 啊，查某穿一個包條面無？免啊，我去彼邊無無輸啊，因為我到彼邊是 UAE 嚇，我到 Muscat。哦，Muscat OK。我到 Muscat，嗯。啊，我係啊。 Muscat。Muscat 無輸啦，as long as 你穿T-shirt jeans 啦，你莫穿個話兩條大短褲行出去啦。短褲。我感覺係哦，你本袂得閒，你兩條短褲行出去，著甲你臭大堆嚟。唔了，你是講你拎大腰咧？ Actually 本袂使啊，咱我我甲你講啊，你敢穿出去，你敢穿啊，我毋知你敢行出去，逐逐咧響 stare 啊，你哦。夠着索我看甲你吼，你行咧，你會感覺到真正 uncomfortable 若是我穿我逐擺關底下出去咧。嗚呼！我甲你講者，我甲你講者真好笑的物件。我甲你講者真好笑嘅，我佇彼邊遐是啥一個tent villa，連有一個 fence 冚起來嘛，我家己一個 group 啊，可能嘛。然後有一道時我嘅 neighbor 是紅毛來的，所以𪜶洗車嘛，summer 的時啊。啊，summer 是熱，所以嘛穿無穿衫，咧穿一條褲啊去洗車咯。然後𪜶 drive 樣的車出去，跋跤咧一個一個啊，洗水一個洗車嘛。然後啊咧，我們一行過去，我看著伊個出樣咧，出樣啥物？出樣啥物？已經，because 樣 sexy 嘛，樣無看過啦，查埔無無穿 T-shirt 嘛。哦，明明見到我咩？就就就就啥物意思？怎樣啊？伊彼个伊個 local 啊，local 樣看車過，來伊看著彼个紅毛無穿衫，咱倒欲洗車，我實得你樣倒欲咪咪咪叫樣，那個紅毛就看邊。At first 是樣無管你，等第二round 的時候，樣感覺到像是樣的 staring 愛看著樣無物對比，你樣講欸，let's go in，let's go in 走。豆嘅你未講未有嘅？我講成日看查埔，查埔看查埔毋是，查埔看查埔。嗯哦，查埔。問題是樣查埔看查埔，無可能袂感覺驚啦。一唔係看過數嘛，少看。我 I think 毋捌看過，也無看著按呢 open 的。 I think 無，I think 是掉地的。啊，所以是調低，啊，伊是調低成個做，所以咪成個背後你 avoid 人。定之前呢，我就看到馬來西亞時講毋知看，就叫你回教就我袂使看足球的，看一樣的你有看到你有一個 article 講叫人盲看，你紅線哦，你叫你摸冚掉。啊！你伊伊紅線，毋是，我聽落。唔是，我要講伊咧，因為一個回教的人講哦，樣叫樣回教的查某袂使看 World Cup，你看 World Cup 咧，樣心會跳。哦，你一跳就跳。你用心無跳，伊嘛死去，心都欲跳的嘛。無是是，伊是講伊是啊啊啊咩 out of the eyes 係啥物毋知？伊會伊伊成日講講。我覺得這個格蘭丹較早的時，伊也毋是講彼个彼个毋知伊斯蘭的人講啥物查某袂使用麥講話講咧，遐會會做著別个，係都煩惱會該會 arouse，我感覺這樣痟的咯。哦。逐工都舉著彼个麥來講啊。嗱個毛毛的哦。個毛毛。你看阿龍來啊，阿龍到底飛幾點啊？嚇？過下係咪而家飛幾點？我你到底都係八歲啊？我單條巴。哦，單條巴十個幣。我本身是第十位話咧，嗬，我就會廿早就教了咧。哦。哦，學你講叫咯，講無物件做，我就回去嘛。但係我咪 miss 掉三個站咯，我聽起來陣時我就邊咯。 Hello，你把打袂使呢啊？John，John Pauline 講伊 send 你真正濟 message 到底倒落去？了你無 reply。到底倒去？到底 I think 到 Skype 吧。我問 Are you here 嘛？有伊 Skype 伊掉人哦。我毋知咧，伊伊講啥物？伊把你個 message 我看到是 I send him tons of message。伊點我就走了，我無看到的。等陣，你佮伊講。 Since 9:23 p.m. 伊講 since。到底 Skype 會 send 我？我都無看到。哦，伊講，伊講伊 send 咯，since 啊。到底倒落去 send？無無，伊講 Skype 咯。 Skype 我無看到，因為我一個 Skype 我看到伊報領的誒 Skype 我我問 Are you here？你看伊寫。你叫伊 add 我看伊一定 add 毋著人遐。你 send 著人哈？阿莊，sorry 啊，我有朋友欲來揣我，啲我厝數我欲 sign off 了，趁下予別人入，OK？ OK OK，拜拜。拜拜拜，大家拜拜。拜拜。拜拜，高張。拜拜。了如果報領，我毋知喎，伊就我當然就開著 Skype 伊就，一定見著人啊，你叫伊揣過我的名，就是 online@gmail.com，等我。就了個去去去來另外一個，哈哦阿韓阿韓阿韓，congratulations 阿韓！感謝感謝。哎呦，看下摸呢，對去。哎呦，三滴你搞應該個水了看。無啦無啦，可了錢唔夠啦。無啦無啦，本底就水啊，無搞應該個水嚟噶。無啦，真煩煩嘅，講夠因啊。係咪呀？我真煩但我驚我搞因啊，我按啲你知無？了後我頭毛變薄去啊！我我我驚搞應該變按啲。乜你會白啦？死死啦！我就就講我講，欸，點啊？你教因款的頭毛無個，毋是講彼款 I want to see the manager 彼款的頭毛咩？我笑咯，你這頭驚按啲是就袂過裝過啊？無啊，有有一擺啊，我共我的朋友去一個 thrift shop 是毋是？我吼毛毛魚啊，毋知做咩事啊，我有愛做 knitting 的彼款，會會想法啊！我講啊，買啊，我買我買，唔知。哇！你看這阿龍這做咩買個幣係？哇！我嘛都該去 club 對來呢。哦，你不是驚按啲下上到俾你頂啊走去 club 啊？無啦無啦，伊有 offer 嘛，予20箍，我就你予你150箍。趁你嘛？哦，我真係照貴照照貴嘛，你是。哎喲，無啦，酒啥物鬼啊，伊來下水的，嘿，我啉水較快醉過伊的酒啊。欸，你講，欸，你幾時教你教我差唔多上時啊？24號6月，我萬你幾？萬你幾？Oh my god！你只3號定4號啊？我二十，無，我是三，欸，無，我是你是6月啊？是哦。6月，6月。啊，我是5月30。嗯。就那個捌一個月係咯。嗯。你這邊的人啊，當做是真正的交緣啊！我的媽講無啦，我會對來請酒呢哈。啊，了我伊就罵我，袂使我老人講啊，這邊的人真啊笨蛋的。咱看印度，咱看印度。你還沒女？我看看看看，還沒女？伊伊。可以 shape 啦。現在女個兩粒的咧，兩隻魚仔做出味吼。無啦，椒女兩粒。哦，兩粒椒女，一粒雞女。哦，出味咯！咦，阿阿龍，我計想欲去韓國咧，當今。呀？我看到一隻物件，我計想去韓國。阿阿龍阿龍，我背我真正真正你會對哦。真正我袂對。哎呀，我無過韓國咯，你知哦，新加坡啊，新加坡 airline cancel flight 去啊。誒，做咩事？新加坡 airline 無過韓國，一頭伊當然做飛 direct 嘛，for LA to Singapore 無嚇 Korea 了。嗯。了，anyway，阿婆愛弟弟爸爸。OK，來講幾講幾故事，欲講幾故事，仲未講過。我講一個故事。哈，來普吉泡泡。啊，直接 meet 到我 friend 就，講舊年7月半是當人7月半，伊 business trip 去美國。然後伊嘛敲電話予伊吼，伊嘛共伊講，啊，伊叫伊叫阿峰，伊叫阿峰，講峰阿峰，假如佇7月半的時候，你佇美國愛較細緻淡薄。哦，你到美國啦？你知按怎共伊罵講無？伊共伊罵講吼，啊，佇美國這個無幾個，啊，無7月半的，我無看著啊，這個啥物啊，這個贖回鬼哦，暗暝出來揣我，七月無幾。啊！你阿莫鬼來，等人鬼來揣伊啊！啊，好啦，啊，這是笑話啦。了閣有一個頂一集，我毋是講我的 office 啊，共有人看著狗一定動咩對無？了有一集的是我真正早去 office，4點幾5點我就到了。了有一集我行入 pantry，pantry 無開火對無？了我聽了彼個故事過後，我就心毛毛。我行入 pantry 時啊，我看著兩個人無跤坐佇內面那種，了我就掉出來驚者，我心想，毋是按呢興嗎？我看著，我看過者哦，伊夠犀利兩個囡仔坐佇遐，共伊的跤繫佇沙發頂面。家己哈家己，伊閣穿白衫。嚇死我！哎呀，是跟你講喏，看一個黑黑看無人無鬼會坐佇遐。你就愛你就 before 做呢個 shooting 嗬，嗯？啥物事？我頭那個個小鬼的，我的我 friend。你頭後尾有鬼鬼的物件，啥物來？我等下我會好來。你好來，哦，你好來，好來好來，你好來。我說說阿阿 John 說 next time 吼，你愛做愛做 recording 咁時吼，你就愛去車，咁使 blessing 了過來做啦嚇。嗯。車。我係車呀，我買啦。伊對我嚟好，我買車。你別講對阿 John 了，我好來。啊！哎喲。沒見啦，沒見啦，行行我習慣就好了啦。習慣。嗯，習慣就好了啦，冇問題。唔是關就好啦。關係。我每攏逐擺攏聽著啊，對咧，就是講啊，普吉胖胖講伊頭一個幾個故事時候，笑話啊，伊會伊講的時攏聽著一個囡仔的聲，你攏聽著？有。哈。繼續來。繼續。我講的是。哈。啊嘛，普吉幫包咯，這個。普吉幫包你無啊，我厝佇講話咩？無我邊有無人啊？我有聽到，但係你哦，佇對我聽到啊？對，對對，有這一人聽到。嗯，有一班囡仔佇念經的，你看你毋見？對對對，我聽無到，我冇聽無，我滾，好，我聽無這個。誒，啲阿哆來咪，哆來咪有聽到？有，我有聽到，伊聲一班囡仔佇念經的款呢。是咩？我無聽到一班囡仔佇念經，我是聽到是。哦，伊真正短是啊，短。 Whimper 呢？有一個囡仔呢，是真正濟囡仔。喲，耶，咪好啊，我一間兩個。咪好，我一間。伊聲那毋知講啥物，還是叫啥物人，閣拄啊出來人啊款呢？對，我聽到款。我是聽到是，你成日成 whimper 呢？耶。是是我會意。唔是啦，我你是阿漢都無進來咯。阿漢未來過迄陣。然後見等一放出來，是到時放出來個知啊。喲，很屌啦，直接聽到啊，message 刷就係我講很屌啦。你特特啦。冇聽到。我冇聽到。出來，放出來無聲啊，咱個知係咪事咧？誒，那我當然該 curious，我想要特去聽咧。會使無？會使未？會使未？我叫你困。會使去聽啊！當叫你是講，我聽到咧，我想講，誒，我講 maybe 是 one of 人的厝有囡仔啦。哈，你是我在上時間就最啊，我拄好聽到一聲是是，若是講咱咪 reverse 不啦，咱咪 rewind 呢個係啊。我是看到，彼時是我看到啊啊，這個不得嘛樣的後尾。有個人穿伊的頭，洗頭毛啥物包掉咧，林仔的頭大啦。哈，你後尾我看到，我就是看到，我就是聽到彼個聲時，我看到，我想講你厝彼邊有人啊，啥物，我看到一個就佇咧頭尾後尾。毋是較早個咩？較早，你較早就聽到啊？早個頭一道是較早，我已經聽到了。第幾分鐘的是？了啊！了，如果問我講，欸，按怎啥物聲來？了，有人了喂？各位聽眾，我當今咧，當面就插亂當者，因為我共亂講，逐擺我聽到三刀，別人冇聽到三刀，伊會怪怪的聲，到底我錄音的時出現。我欲共你講，伊點聲到倒落，我就去看下頭一刀，我聽到講有講有囡仔，幾若幾若個囡仔的聲，伊聲成個放倒冰呢，嗯。嗯，可能是到底10分鐘36秒的，十分鐘三十六秒。那個第二刀咧是到底11分鐘10秒。樣兩項的款的聲是像個兩刀是相聲來，十分鐘三十六，佮11分鐘10秒，又一路去聽看。那個另外一個咧是聽到是敢若一個囡仔成個嚎的囡仔的聲呢，成個。那是到底31分鐘49秒的，攏若是幫倒提都都去聽31分鐘49秒，看亂甲了人會聽到三刀，你奇奇怪怪的聲，你去放來聽看。你係你泰國幾間囡仔，毋是佇山空那邊啊？哦，叫出來啊嘛！了伊人有翕著，伊人邊仔有一隻物件。有咩？我有，我佇 Facebook 看著。哎呀，無無看著啊！你講我聽啥物物件？我我揣伊人翕著吼，伊人囡仔佇啊 meditate 的時哈，伊手邊有一隻物件徛著看著伊當。有翕著啊？有翕著，等我揣看我揣著。嗯嗯嗯。我當然淡薄不得要。啱啱你個邊哦，阿伯講邊？哇哇，你介好了。啊誒，到啊啊，這裡啊，這裡 producer 啊，到嘅啊，我真正真正是別人嘅對。嗯哼，你講嘅這邊啊，有禮物無？禮物都去嘅。有啥物？禮物。禮物。禮物禮物。哦，禮物啊。嗯。我都收咯。欸，我冇能說，我覺得個人哋按緊你別好笑。無禮物，無禮物。Tapi 啊，tapi 我剛才特別 gathering，但係去老生嘅，老生是幾時老呀？你去你去係會老生是唔是？現在大佬未使啦，啊，maybe 咪去，maybe 咪去海邊啦，海邊另外那去食啊，海邊我感覺小遠咯，可能。OK 啦。我好啊，好啊，第一話。 OK 啊。係咪㗎？我哋都好似啊。好啊，係話就我。我哋聽我哋厝，我哋厝是到底係你，就是啲吹風係冇。毛毛菇啊？係毛毛菇。伊毛毛菇真冇來啊！毛毛菇但係 message 我，甲我講唔知到底得咯啊。你 paper SJ。欸，啊無，這這這到幾 episode 嘅底呢？啊，了了咩？了啊，無人講。我都共你講講會啊。我 post 一個 link 佇 group chat 的位啊，你開起來看一張小我看，我講係你。無講，哎呀，這個這個學英國中看到就。哦哦。有得 explain 哦，OK。等我我記我記。乜嘢啊？What is that？嗱我 OK。真係一個短。假啦。假咩？伊毋是，伊毋是講假無假啦，伊是這是無讓你講家己家己成個。想出來。哈，想出來。欸欸，你人吼會有會記哦？舊底外來台啊，有彼款有有彼款佇馬來亞揣鬼的彼個戲啊。我來台啥物來？我來台啥物來？ Astro 講起根丁係咪嗬？是哦，根丁。你毋是鬼壇呢？毋是哦，毋是毋是有是呢。啊，有我會記。 On FM On FM 我有當時有看。是毋是講伊個師傅？伊師傅係有係馬勒。啊！有馬勒。是毋是？是我知講馬來西亞是一個 On FM 是哦，一個背景大都對地方行的，正夠講泰國話的 On FM 啊。咦，個吉林你後尾摸一條直直背直直背。哎呀，Dreamcatcher 來啦！哦，伊是彼個毋知啥物金龍王啊，咩咩咩，毋知啥物啥物師傅嘅，係。哦，伊講我我毋知，來，但是彼個太白金星毋知做咩事，做咩事去揣伊啦。伊講伊是啥物啥物羅漢會發生啦，是啥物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 。了，伊伊 apparently 伊有真個真大的風水的公司。哦。啊，可能毋知。啊，伊伊伊的彼個戲啊，上甲真真按呢款哦，伊伊有請記者來啦，請彼款有有像甲南西按呢款的人去啦，做一個人去錄的喎，了真啊驚人，伊人去 Highland Tower 啊，直接啊就著了。 Highland Tower 是講頂到倒去的哈？啊啊啊啊！伊一個倒，一個無倒哈？人家是啊。你你倒的 building 閣有過啊？伊伊三個 building，一個倒，兩個無倒。哦，嗯，你當今當今倒的 building 伊是猶有 clear 啊，是 still 都佇邊個？clear 嘛 clear 的。 clear 了，但變真濟靈魂佇彼邊咯。哦。伊人去翕的時啊，伊人伊人就撞邪咯，就就就就就就啊，啥物啊？按怎講？入鬼？入鬼？嗯。真入鬼咯啊！鬼入阿神。韓阿韓，你講這個人毋捌看過這 program。你講伊人是毋是懸懸大大隻，伊面是較大路的，可能是哦。是是是啊，對對對。伊講伊身軀有夠條零的嗎？啊，對啊對啊對啊！啊對對。我想捌看過咧，人來的，誰領者？誰領？毋捌看，我毋捌看過這個 program 哦。我敢若看過彼個香港的鬼探，有彼個司徒師傅去跟頂的時的爾。啊！鬼探無蝦米好看。無，我是看彼個彼個 episode 講，𪜶去檳城啊，去墾丁啊，𪜶去墾丁的時，毋是講去講愛去啊。半路咩 accident？半路彼邊著 accident。你你會記？講哦，你會記伊個伊個講我係咁就未聽到咩聲，到底咧哦，會聽到咩聲，嗰陣時還哪念經嘅。阿妹，我來哦。哈哈。欸，我第一記的毋是檳城的啦，我第一記是彼個暹地的，彼個藍椒線。藍椒線啥物？怪談本的啦，不是怪談的對。欸，檳城嘛是藍椒線咯。無檳檳城伊閣有去彼個大字阿伯的彼個大山暗暗的路彼邊，佮你本是誠記得的彼個 episode。哦。彼個藍椒線佮彼個彼個鬼的，毋是鬼啦，死去的人的。誒叫咩？哦，哈，對對，我記，我看到這人我會記得。 rape 彼個 rape 彼個啊，馬路甲死的人的。耶！係咧是咪 Cambodia 個是咩咧？係咧啊，係是係咧越南啊，越南是緬馬嗰邊隔嘅哦。嗰邊隔嘅嚇。啊，樣樣嘅咧就乾可以被頭了。嚇，了個計咩夾嘅？嗰啲呢？嗱嗱嗱，這間這個，我記啊，我記啊，麻甩掉嚇。啊，有麻甩。嗱，叫咩？這係咩？這大多是咩？唔知靈嘅咩？哦，靈靈異偵查。啊。哦，我大家去看阿妹，貴是你阿妹看。我啦，看到邊件？啊，有人講 on FM，呢個是我第一暑假啊，對，但係我講嘅是 on FM，O N 我 F 上 M 個是嘅肥仔。 O N F on F M 是鬼啊，係你怪談啊，就是一個啊，唔是啊？啊，對對對。嗱，這間這間。我捌看過 on FM 有一支啦，actually 是真正假咯，伊規個物件。你這個有料的哦，這叫人。搞掉你，這個有料啊！我唔知，伊是真的，還是假？唔知哩，一天啊是做戲的。啊，這個真的。我看到彼個上家是 on FM 來，我都 online 看到咗就。哦。伊個講一班人，真正而家 I think 十幾人個去去一間厝，彼間厝 actually 是有人住的。咧個講，彼個人厝真正濟鬼，哇！真鬼，彼邊鬼。連伊成都來。哦，係你假人嘅，係你假，應該是十幾隻殭屍啊，呢哦。係你未看。伊個講內邊，你講係你話應該是在，伊講話內邊有十幾個殭屍啦，有按摩的啦，有當人的殭屍，就老人。我笑到伊伊啊，after that 伊個。after that 伊會飆飆走入去內面，成跳舞哈嘻嘻哈哈走出來，個殺個了去，我看了無好。這是 on FM 啊，有人講的嘛？你話你殭屍，係咧係咧殭屍，唔是 on FM 的，唔是唔是 on FM。on FM 嘛是無頭無尾的，伊逐門做一半一半呢。你知較早你會記講彼個彼個紅公仔哦，你會看？紅公仔呀？就啊，是紅公仔幾個啊？啥物人飼的啊？啊！真正我看到佇個你有人抱掉，我直直看到彼個囡仔，我直直甲我媽講，你看，你看，你看，伊講是只只像的吼，只像個正對對對對對，啊！我媽講，我想伊抱狗啊，我毋知伊抱啥物。紅公仔，紅公仔，真像人的，啊，像個人的細身的。對對對，伊是上個講彼個，呢，對囝啊，對啊，成飼幾囝啊，特別伊是較趣味的多。我人這個這邊毋是大山跤，毋是有飼啊，啊個人名，啊個老蔣名大山跤。伊講誠 common 的，嗯，誠人誠 common 的。嗯，真的。我俾你講下，所以講講先。哦，咱你行了出節吧？哈，伊抱掉，我看到伊去抱掉這物件。我問。亂一個問題哈，咱馬來西亞有一個 celebrity 名拎拎大大粒的拎嘟。哦哦，我知我知，伊的 ex DJ 來嚇，伊 ex husband 冇一隻，按呢款按款的。伊 ex husband 毋是咱所謂講那個咩？會 blush。對對對。托子的嘛，伊咱所真好笑的托子。伊 ex husband 教𪜶，伊本是舉這條這個紅公仔來翕小英咗。我看到我想彼個彼個 dinosaur 是彼個大波，你知乜都知毋是啊？dinosaur 是伊紅。我無明白攏講咩大 dinosaur 啥物。有有我老有。你知我人講彼個查某是最最哦，唔知喎。 DJ 來 DJ 來嚇。零嘟，伊名名零對。伊個是毋是 sister 來兩兩個本是 DJ 來的？一個本是對對對對。對，叫名啊，另外一個吧，本是零，但是不是耶。伊等你說怪趣味嗎？我趣味托子的好笑咯。我真係諗過。因為你等你你。欸，本身我想是伊的，我都知是彼個大波的，大波小小，你老嗰隻托子嘅。特別對。你啊？你記？我真係你記懂嘅。記拎記拎。這毋是拎嚟。這毋是拎嚟。啊，有有 virus 個了很丟人。啊，叫佢一個。欸，但彼個彼個大波毋是共變成一個查某教𪜶去啊咩？嗰隻教𪜶嘅。嗰隻教𪜶。哦，毋是，嗰隻有問題啊咩？對，我了看到彼個袋嘛。咩物件我無明白，人講這我毋知是裝啦喎。是一個 DJ 來。我 send link DJ 來 DJ 來，馬來西亞對岸的 link 誒誒 DJ。誒，這這這數啦，我就是講。伊予人拍的，recently 予人拍拍到規面灰個哩。啊對對對，伊個眉頭毛曉予人拍啊，背頭毛老灰對對對。一間查某就予人拍。我 send link 予你伊個 profile 呢，你慢慢看。這是你攏看著，攏看著。dinosaur 你看伊 dinosaur。 dinosaur 是啥物？哦，這是伊個。這紅的伊但伊 dinosaur 看咧好像 imitation 的袋樣款咯，夠夠無夠薄款啦，阿家個，我感覺著。無像個 dinosaur 就對啊，手個短短那個，像雞頭那個。烏龜來。個個烏龜，個像烏龜，個像雞頭款。我看著怪趣味嘛，款。趣味咩頭字的，我加掉一字。是字來哈，我閣想講想個，你在雞公伊會係你雞會卡。哦，我毋知這是啥，真係講鬼講就伊嘅。講係鬼講似鬼驚。哦，我啊，我我有人看過講，關於我 interview 彼陣囡仔講啊，咩伊予伊會會掠鬼，伊人哦，你 Christian 的啊你，我毋捌看過。我應該是零來，應該是零的。哦，無無無，是毋是？嗱嗱，我 send 你 link 嘛，可以嘅。OK OK。嚇，巴哈囡仔來嚇。巴哈嘅，我講是巴哈嘅啦，我其實。feel 來。哦，這個我看過了的喎，這個我看過啊，這個囡仔。這個這個囡仔伊拄著這個淡仔九隻零的的師傅咯。哦哈，對對對對。九隻零，九隻零，一隻零予伊的款的嘛。啊，你講啊，伊講隻零。那 born to be 有一粒有一隻有一隻零啊，伊出世過一隻零在身軀了的。你拄著這個這個這個大師的是伊閣過一隻零予伊哦。哦。予伊包我加加 strong 啊。哦，伊予伊自己哈，我會記我看過這個是，為我 interview 上一個囡仔曉。嗯。欸，頭仔你講這個領導的 ex husband 的馬路飼幾隻吼？我是講我毋知彼英國人講起個 toys 嘛。哦我毋知彼隻是毋是因為伊去個咯，一個。破掉咯。聲查埔仔無了，暑假一個款 toy 嘛對。啊，但是我講你，我知講是查埔時，我講小的那老人家，個是。我伊伊很金掉應該是驚。啊，你看，一隻鴨嘛是幾驚嘛，無啦。啥物驚？我最終是有一隻鴨的啊，我人有予伊一個 Instagram，我人去倒落共伊伊伊嘛。這個毋是毋是 Instagram 爾，伊去倒落伊塗掉，做啥物本夾掉的。哦。嗯，像囡仔來看就對。特別伊是啥物？伊是淡仔彼個 dinosaur 啊？伊伊個 dinosaur 伊驚啦。哦。哦。特別無啊，無你老人離婚了嘛，你囝就毋知追追。嗯。彼个囝叫淡薄。閣再教𪜶嘛，閣再教𪜶伊新的教𪜶時，有這個這個翁公仔啫。但所以伊翁離婚的時，這個查某佮講，伊的前翁的 dinosaur 來毋是伊的。哦。哦。嗯。哦。我較知講，你查某小哦。啊，點解 officially 了啊？嗰個故事講了。柏林柏林有講。柏林就是有物件講嘛，所以我想記住來，特別無來吼。來袂柏林。啊啲無來啊，啲我毋知啊。恁困啊啲接袂著伊 give up 咧吼，伊有共我講，伊有物件會講。就是啦，我看著特別咧 hangout 會誒無 Google Plus 伊講伊物件會講，伊講物件會講。而且我無幾個數我袂記啊，別子過來。我問我我我是按你講，我有看怪談的人啦哈。我頂擺我會記，我有去講有一個 episode 啊，點去越南啊，做看人做看房的，攏有人會記哦。我有看著，我有看著，哇，係咧，我看過無幾場咧。我伊伊，OK，伊去越南會做看房，嗰時看看房哦。啊！那是伊拄伊看房多一個彼個死人經做的。哦。對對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 。彼個看查的位，然後拄好有一個查埔 accident 死的吼。然後伊就是伊媽伊母，然後共彼個做看房的人咯，然後伊共牽起來咧是咧是伊就伊起來是頭毛頭嘅，哎呦，嚇你計幾啊？我頭毛特別考成考成埋個，哎呦，我係拎呀，然後係變咗拗呢，你伊就名又無，伊就講個又無，佢是跋筊啊，講伊無啊，愛用這這類 something 啊，哈哈哈，哈，你你紅嘅，你紅嘅跳起來，我係頭毛。然後伊伊攞你怪頭毛有有兩牽查某的嘛？啊，所以你啊，面啲做看房，嗰啲跳起來，你去對迄個一查某，扭嘅頭毛。伊講伊愛做無，伊講伊愛做無習慣。你扭嘅頭毛咧是伊去剪到對到迄個死人嘅喙內面咯。對。That means 伊講伊伊伊保姆伊 something like what do you need？That means 愛成個律師啊嘛，你需要著啥物？你伊起行咧，紅眼去彼個怪談彼個查某彼邊哦，求伊頭毛，伊講我無管咯，你問我嘛，講我愛伊做無，硬是求伊頭毛剪落去喙，所以係咧，咧伊師傅就病呢個緊緊共伊求伊頭毛出來啊，毋是查某對住伊去啊，哇！你個幾年我看了毛骨咯，你個有個 after that 伊樣個去彼個越南講彼個 opera house 去到阿咧米啦，無伊 continue 的嗎？伊 continue 我我我看你去放我就買看，你驚？樣個去越南彼個 opera house，頂到係邊真濟人拍戰的是死的，了彼個 opera house 是啥講？樣拍戰是唱歌予人聽，予人啥物無按呢按呢 stress 的啊。彼邊不有樣走去彼邊叫兩個彼個怪談的查某球王的，去彼邊畫畫彼個 opera 啊，看到伊啦畫，哇！彼個本是真正吉利的，我毛骨慘我看。真濟咧，樣越南刺激的啦，樣做得到，得到叫人入去彼個鬼的厝啊，了去看，叫人出來。了閣一個閣較刺激，講彼個伊樣去泰國揣一個正講出名的師傅的。無幾個數啊，minus one。這幾個數毋是 plus one 的咩？做無，人哋啦無先的幾個數啊，講怪談個數啊，梗係 minus。 Oh my god！來來，小姐哥，後面唔記得講過。他們鬥下手啊，講上學幾個數。欸，我看我過後面個。你想就是我會講。嗯，你講我想啊。頂次我去 Nashville 的時 hotel 告訴，啊無貴啦，是特別伊問我，伊共我講啊，你 room 是佇這邊，你愛換去啊，這個你愛來講，彼邊伊講伊是有接調的房間的，伊是有通隔壁房間的。伊講，但是你愛我個另外一個 option 予你啦，特別特啲特啲較價一層，伊講特伊是 corner 的 room，你紅曉想到，哎呦 corner room 就貴，了無話咯。你人美國有時有一間厝，是一個一個老查某，伊逐逐擺逐逐年本加一個房間，加一個房間，加一個房間。哦，了伊，喂，對對，我看過這個。哦，San Jose 有耶。哦，了了有，伊有做咗戲嗎？有做戲啊？哦。出了未啊？做啊做啊。哦。攰啊咯，攰啊，是做啊。我捌去過咋？我捌去過。伊講是特別 confuse 伊個故事啊，但係記得。你有咧，有咧樓梯，有咧樓梯，去去去去到 nowhere 變咗變去啊。哦，是哈利波特。我捌去過，我捌去過，個 interesting 啊！你外口有一個 carriage，伊一個像一個一個馬車呢，可能係馬拖。然後啊，嚇我捌去過，我我捌去 visit 過咧 museum，毋是 museum 啊，伊厝 haunted house。了了有有有刺激有。無，無刺激。哦。你我 because 伊真濟人，伊只伊成個多啊，所以真濟人嘅。了我想講係刺激，我去看無，其實成個伊只 weird 就對啦。哦。伊只 because 真正嘛，伊厝只只是起那款的嘛。了有咧房間，有咧門房間一入去個了，只隻門啊是房間個了，啊無窗啊，啥物個怪，彼個 room 咯。哦。欸，當伊這就是阿龍到底到底飛機啊？無到底8歲。阿龍去倒？伊搭巴。伊巴伊這韓國 internet 個，哇，水啊！這間查某？你每個捌做過 surgery？嘅水目睭烏一粒啊！看你阿龍實就去做，有冇事喲？阿龍實佢就去做 surgery。你把酒把刮過無？ 안녕，안녕，有有愛國啊你啊你老官啊，伊無對來講了咩？一隻老官。哦，老官老官啊！啊，我明啊，未關當機器的，無對來講的。好啦好啦。我看這這這下咧，伊的 profession 裡面嘅問呢。哦。你要 consultant，要 consult consult 伊嚇。啊，get ticket 咧，get ticket 咧。你要做咩？來講啦，要做。哎呀，唔係鬼個事，來講緊你咪自己講。我看了，等下我想到一個頂到我的 grandmother，我的媽，我的 grandmother 死的時，我還咧本正個哩，because 歹勢歹勢，我閣再來插亂亂者。我諗這個禮拜講鬼故事講甲2點鐘較驚個啊，所以我特別這兩啊，這這出了我特別掛做兩段來放，啊，無上上長啊，伊伊個伊個這個這出戲上長啊，所以我放做頭一點鐘攏聽了，下個禮拜閣接落去聽第二點鐘啊，第二點鐘的是啊。不都嘛用講，伊佇伊媽死的時，伊看到啥物物件，然後伊做工的閣較熱哩，做工伊看到這人的手牽伊出來，彼個閣較熱哩，所以你就被接掉收聽下禮拜都對來收聽。當今你閣較刺激是啥物事？當今攏7月 start 啊嘛，當今當人7月啊嘛，所以攏聽的時就比較細緻淡薄。我較驚較奇怪，彼個淡薄攏聽著彼個三聲，我希望攏有聽著。若是講攏有聽著來講，曉去這個 Facebook 的位啊，面冊位啊，還是佇啲啊 Skype 啊邊啊，啊是到啲到啲 message 或 WhatsApp 的 message 我講我聽到彼個聲，OK 啊？然後下個禮拜，咱家在多對收聽第二段這個不都馬用講的鬼故事。下禮拜再見，拜拜。